พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชน ต้านผู้ฟังตังหลายตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมนำสุข ตางสถานีวิทยุดีนาวเรดิโอ FM ความถี่ 91.00 เมกะเฮิรตซ์ อำเภอเวียงหนองล่อง จังหวัดละปูน วิทยุลูกทุ่งเชียงใหม่ FM ความถี่ 90.50 เมกะเฮิรตซ์ อำเภอป่าซาง จังหวัดละปูน บ้านเจดีย์สามยอด วิทยุดีเจสัมพันธ์ 87.75 สื่อสารสัมพันธ์ 104.50 เมกะเฮิรตซ์ เฟซบุ๊กไลฟ์สดส่วนแห่งเปรียญเอกวัดราษฎร์ ดำเนินรายก๋านบรรยายธรรมะโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแพร่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 0615476539 0615476539 น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์ หื้อบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้าน อยู่ท่าดาฟังกั๋นเป๋นประจ๋ำ เมื่อพร้อมกั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏหาก เป๋นลำดับไปเน่อ นะมะโย นะมะโย พุทโธ อันว่าพระพุทธเจ้าต๋นใดต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อันมีญาณปัญญาหาตี้สุดบ่ได้ นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามาร นั่งเหนือแต้นแก้วแทบใก้เก๊าไม้มหาโพธิ์ต๋นประเสริฐ อันผจญแพ้สงครามอย่างใหญ่ยังพญามารกับตังเสนาริพลมาร ก็ได้เถิงแล้วยังพญาสัพพัญญุตญาณ ตรัสฮู้ไญยธรรมตังมวล อันว่าผู้ข้าก็นบน้อมไหว้ยังพระพุทธเจ้า ต๋นตรัสฮู้ไญยธรรมตังมวล อันว่าผู้ข้าก็ไหว้แล้ว โย มัคคะธัมโม อันว่ามัคคะธรรมอันใดอันประกอบด้วยองค์แปดประก๋านนั้น มีสัมมาทิฏฐิเป๋นต้น นั้นเป๋นหนตางอันหนีไก๋จากบาป อันเป๋นหนตางเส้นซื่อ บ่คดบ่เลี้ยว เปื้อเข้าสู่นิพพาน อันป๊นจากตุ๊กข์ในวัฏสงสารแห่งคนตังหลายก็มีแล อันว่ามัคคะธรรมอันนี้ อันกระทำหื้อบาประงับดับหาย อันมีนัยยะอันควรจักฮู้จักหันยากนัก นำสัตว์หื้อออกจากวัฏสงสารก็มีแล อันว่าผู้ข้าก็นบน้อมไหว้ด้วยกายวจีมโนยังพระสัทธรรมเจ้านั้นแล อันว่า ผู้ข้าอันว่าพระสังฆเจ้าหมู่ใดอันบริสุทธิ์จากบาป อันควรฮับเอาตานอันผาเสริฐแห่งคนและเตวดาตังหลาย อันมีอินทรีย์ตังหกระงับดีนัก อันมีมาระคือกิเลสละได้เสียแล้ว อันหาอาสวะธรรมบ่ได้ อันได้เถิงแล้วยังความสัมฤทธีบรมวรโดยหมู่คุณตังหลายอันมากก็มีแล อันว่าผู้ข้าก็นบน้อมไหว้ด้วยก๋ายวจีมโนยังพระสังฆเจ้านั้นแล อันว่าผู้ข้าก็นบน้อมไหว้ยังพระพุทธเจ้าตนตรัสฮู้ไญยธรรมตังมวลอันมีคุณปานดั่งน้ำมหาสมุทร อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสัทธรรมเจ้าอันพระพุทธเจ้าหากเตสนา อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสังฆเจ้าอันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อันว่าผู้ข้าก็นบน้อมไหว้ยังอาครูบาอาจ๋ารย์เจ้า อันเป๋นกรรมฐานทายกาอันสำแดงของแห่งนิพพาน อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มีเตจะอานุภาวะอันมาก อันว่ากิริยาอันได้ปู๋จายังพระสัทธรรมเจ้ามีผญาอันมาก อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้ามีโภคสัมปติเข้าของอันมากก็มีแล อันว่าผู้ข้าตังหลายเจาะจุ่งจะได้ยังกิริยาอันหันยังพระพุทธเจ้า ตนจื้อเมตไตยะอันจักมาเป๋นพระพุทธเจ้าไปหน้า อันว่าพระพุทธเจ้าตนจื้อเมตไตยะอันคนและเตวดาตังหลายหากปู๋จา บ่เกิดมาเตื้อตราบใด อันว่าผู้ข้าตังหลายแม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ในวัฏสงสาร ก็จุ่งจะได้เถิง คือว่าขออย่าได้เกิดในอบายทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ตราบใด ด้วยกรรมอันได้ปู๋จาคารวะ ด้วยธูป ด้วยเตียน ข้าวตอก ดอกไม้ อันนี้เตอ จงเป๋นปัจจัยค้ำจูหื้อได้นิพพาน โหตุ จงมีโน แก่ผู้ข้าตังหลายเตี้ยงแต๊แด่เตอ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะระโถ จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน ติปิโสภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา สัจจะขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา พุทโธ อนันตาธิกุณโณ วัตตะโสภะคะวา อิติปิ ติปิโสภะคะวา ทานะบารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน มหาชยปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิวิปัสสนาคาโต โสภะคะวา อิติปิ ติปิโสภะคะวา สีละบารมีสัมปันโน สีละอุปปารมีสัมปันโน สีละปรมัตถบารมีสัมปันโน มหาชยปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิวิปัสสนาคาโต โสภะคะวา อิติปิ ติปิโสภะคะวา เนกขัมมะบารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถบารมีสัมปันโน มหาชยปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิวิปัสสนาคาโต โสภะคะวา อิติปิ ติปิโสภะคะวา ปัญญาบารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถบารมีสัมปันโน มหาชยปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิวิปัสสนาคาโต โสภะคะวา อิติปิ ติปิโสภะคะวา วิริยะบารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถบารมีสัมปันโน มหาชยปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิวิปัสสนาคาโต โสภะคะวา อิติปิ ติปิโสภะคะวา ขันติบารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถบารมีสัมปันโน มหาชยปะกะโร วะระเมนะโท วัตตะโส ธัมมะกัลยาณะทิวิปัสสนาคาโต โสภะคะวา อิติปิ ติปิโสภะคะวา สัจจะบารมีส สัมปันโน สัจจะอุปบารมีสัมปันโน สัจจะปรมัตถบารมีสัมปันโน มหาชัยยะปากโร วรเมนะโท วัตถโส ธัมมการยาณทิวิปัสสนากโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา อธิฏฐานะบารมีสัมปันโน อธิฏฐานะอุปบารมีสัมปันโน อธิฏฐานะปรมัตถบารมีสัมปันโน มหาชัยยะปากโร วรเมนะโท วัตถโส ธัมมการยาณทิวิปัสสนากโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาชัยยะปากโร วรเมนะโท วัตถโส ธัมมการยาณทิวิปัสสนากโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาชัยยะปากโร วรเมนะโท วัตถโส ธัมมการยาณทิวิปัสสนากโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน มหาชัยยะปากโร วรเมนะโท วัตถโส ธัมมการยาณทิวิปัสสนากโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา พุทโธ อะนันตาธิคุณโณ วัตถโส ภะคะวา อิติปิ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะตะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อะเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัตถายะ เอกาทัสสานิสังสา ปะฏิกังขา กะตะเม เอกาทัสสะ สุขัง สุปะติ สุขัง ปะฏิพุชฌะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นะสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ทุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปัสสีทะติ อะสัมมุฬโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พรหมะโลกูปะโก โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อะเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัตถายะ เอกาทัสสานิสังสา ปะฏิกังขา กะตะเม เอกาทัสสะ สุขัง สุปะติ สุขัง ปะฏิพุชฌะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นะสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ทุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปัสสีทะติ อะสัมมุฬโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พรหมะโลกูปะโก โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อะเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัตถายะ เอกาทสานิสังสา ปะฏิ เม เอกาทสานิสังสา ปะฏิกังขา อะธิ อะโนทิโส ปะระณา เมตตาเจโตวิมุตติ อะธิ โอทิโส ปะระณา เมตตาเจโตวิมุตติ อะธิ ทิสา ปะระณา เมตตาเจโตวิมุตติ อะธิ ทิสา ปะระณา เมตตาเจโตวิมุตติ กติหากาเลหิ โอทิโส ปะระณา เมตตาเจโตวิมุตติ กติหากาเลหิ อะโนทิโส ปะระณา เมตตาเจโตวิมุตติ กติหากาเลหิ ทิสา ปะระณา เมตตาเจโตวิมุตติ ปัญจหากาเลหิ โอทิโส ปะระณา เมตตาเจโตวิมุตติ สัตตหากาเลหิ โอทิโส ปะระณา เมตตาเจโตวิมุตติ ทัสสหากาเลหิ โอทิโส ปะระณา เมตตาเจโตวิมุตติ กตเมหิ ปัญจหากาเลหิ โอทิโส ปะระณา เมตตาเจโตวิมุตติ สัพเพสัตตา สัพเพปาณา สัพเพภูตา จะ เกวะลา สัพเพภัตตารานิ วัสสันตุ มา กิญจิ ปะปะมาคะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชชิกา สัพเพสัตตา สัพเพสัพพะ สัพพะวะปะริยาปันนา อะเวรา อัพพยาปัชฌา อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ สัพพา อิติโย สัพเพ ปุริสา สัพเพ อนริยา สัพเพ จตุมหาราชิกา เทวา สัพเพ ตาวติงสา เทวา สัพเพ ยามา เทวา สัพเพ ทุสิตา สัพเพทุสิตา สัพเพ นิมมานรตี สัพเพ ปะระนิมมิตาวาสวัตตี สัพเพ อินทา สัพเพ พรหมา สัพเพ จตุโลกปาลา สัพเพ ยมราชา สัพเพ ยมปาลา สัพเพ สิริคุตระอำมาตยา สาสนัง อนุรักขันตุ อะเวรา อัพพยาปัชฌา อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ สัพเพ ยักขา สัพเพ กุมภัณฑา สัพเพ ครุฑา สัพเพ กินนรา สัพพา กินนรี สัพเพ นาคา สัพพานาคี สัพเพ มนุสสา สัพเพ อมนุสสา สัพเพ วิริยปาติกา สัพเพ มิตตา สัพเพ อมิตตา สัพเพ มัชฌัตตา อะเวรา อัพพยาปัชฌา อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ สัพเพ ติรัจฉา สัพเพ เปติกา สัพเพ เปตา สัพเพ อสุรกายา สัพเพ เปตาวัตถุโย สัพเพ เปตวิสัยยา สัพเพ วินิปาติกา อะเวรา อัพพยาปัชฌา อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ อิมัสสมิง จะ อาราเม สัพเพ สัตตา อะเวรา อัพพยาปัชฌา อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ อิมัสสมิง จัมพูทีเป สัพเพ สัตตา อะเวรา อัพพยาปัชฌา อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ อิมัสสมิง มังคลา จักกวาเล สัพเพ สัตตา อะเวรา อัพพยาปัชฌา อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ อิทัสสา สุทิสสา สุรัตถิตายะ สัพเพ สัตตา อะเวรา อัพพยาปัชฌา อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ อิเมหิ ทัสสะหากาเลหิ ทิสา ปะระณา เมตตา เจโตวิมุตติ สัพเพสัง สัตตานัง ปีละนัง วัชเชตวา อะปีละนายะ อุปาคาตัง วัชเชตวา อะนุปาคาเตนะ สันตาปัง วัชเชตวา อะสันตาเปนะ ปะริยาทานัง วัชเชตวา อะปะริยาทาเนนะ วิเหสัง วัชเชตวา อะวิเหสายะ สัพเพ สัตตา อะเวริโน โหนตุ มา เวริโน สุขิโน โหนตุ มา ทุกขิโน ทุกขิตัตตา โหนตุ มา ทุกขิตัตตาติ อิเมหิ อัฏฐหากาเลหิ สัพเพ สัตเต เมตตายะทีติ เมตตาตัง ธัมมัง เจตายะทีติ เจโต สัพพะปาทะปะริยุฏฐาเนหิ มุจจตีติ วิมุตติ เมตตาจะ เจโตวิมุตติจาติ เมตตาเจโตวิมุตติ เมตตาพรหมวิหารภาวนานิฏฐิตา อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อัพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ตัสสะ ทุสิตา สัพเพ สัตตา อะเวรา โหนตุ อัพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย วันนี้เป๋นวันโกน เป๋นวัน ตระเตรียมตี้จะไปวัดไปวาในวันพูกนี้ เพราะว่าเป๋นวันศีล พูกนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันแห่งก๋านทำความดี สร้างบารมีหื้อกับตั๋วกับต๋น เฮาต้านตังหลายทุกคนทุกท่าน หื้อพุทธังเป๋นก๋ำแปงแก้ว ธัมมังเป๋นก๋ำแปงทอง สังฆังเป๋นก๋ำแปงเงินนะ ร่ำรวย อยู่เย็นเป๋นสุขกั๋นทั่วหน้า ค่ำแลงวันนี้ก็น้อมนำเอาธรรมะมาเป๋นปฏิการะกับบรรดาญาติโยมตี้ฟังอยู่ตางบ้าน เพื่อจะได้เป๋นเครื่องเตือนจิตสะกิดใจ๋ เป๋นเครื่องปรับปรุงเปลี่ยนแปลงแก้ไข หื้อเฮาต้านตังหลายจะได้นำไปพิจารณา มนุษย์เฮาเกิดมาร่วมกั๋นในโลกนี้ จ๋ำจะต้องมีสังคมตี้พบปะสังสรรค์ติดต่อ มีปฏิสัมพันธ์กั๋นนับตั้งแต่ป้อแม่ ปู่ย่าตายาย สามีภรรยา ลูกหลาน ญาติปี้น้อง เปื้อนฝูง คนตี้ได้ร่วมก๋านงานกั๋น ต่างก็อาศัยจ้วยเหลือ จุนเจือเอื้ออาทรซึ่งกั๋นและกั๋น ได้ร่วมทำบุญ ว่าตอดผ้าป่า ตอดกฐิน จ้วยสงเคราะห์ตรงนั้นตรงนี้ ไฟไหม้น้ำท่วม อื่นๆ เนาะ สร้างกุศลความดี อธิษฐานร่วมกั๋น มีความฮู้สึกดีๆ มีสัญญาต่อกั๋น พร้อมกั๋นนั้น ก๋านอยู่ร่วมกั๋นจะต้องมีความคิดหันบ่ตรงกั๋น มีความขัดแย้ง บ่เข้าใจ๋กั๋น ทะเลาะวิวาท ทำร้ายเข่นฆ่า ข่มเหงรังแก เอารัดเอาเปรียบ หลอกลวง ลักขโมย ทำทารุณกั๋น จ๋นได้รับความทุกข์ทรมาน ทั้งทางร่างกายและจิตใจ๋ จ๋นกระทั่งได้มีก๋านสาปแช่ง กล่าวอาฆาตมาดร้าย เล่าหน้าจ๋าขวัญ นินทาเหมือนต๋าหันเนาะ สิ่งตี้เฮาได้กระทำร่วมกั๋นในโลกมนุษย์ เนี่ยมันจะเกิดความฮู้สึกและสั่งสมไว้ในจิต สิ่งตี้ดีๆ เป๋นมงคล เปิ้นฮ้องว่ากุศลกรรม พร้อมกับสิ่งตี้บ่ดี เปิ้นฮ้องว่าอกุศลกรรม ก็จะติดอยู่ในจิต ตี้เรียกว่าจิตวิญญาณเนาะ ตลอดไป เมื่อเฮาได้ต๋ายจากโลกนี้ไปเกิดในโลกวิญญาณ สิ่งตี้เป๋นกุศลกรรมตี้ได้ทำร่วมกั๋นมา ก็จะฮ้องกั๋นว่าบุญสัมพันธ์ สิ่งตี้เป๋นอกุศลกรรมตี้เกยได้ก่อกรรมทำเข็ญร่วมกั๋นมา ก็จะฮ้องว่าเป๋นเจ้ากรรมนายเวร เจ้ากรรมนายเวร คอยเวลาตี้จะส่งผลชดใช้กั๋นต๋ามเหตุต๋ามปัจจัย ในโลกวิญญาณนั้น สำหรับกรรมตี้เฮาได้ทำ กรรมดีก็คือกุศลกรรม ก็จะถูกจัดไปเสวยอยู่ในภพภูมิตี้ดี เปิ้นฮ้องว่าชั้นเทพ ซึ่งมีอยู่ด้วยกั๋นหกจั๊น จั๊นตี้นึ่ง จาตุมมหาราชิกา วิญญาณจะอยู่กับโลกมนุษย์นี้เอง แค่ต่างภพต่างภูมิกั๋นเต้าอั้น สอง จั๊นดาวดึงส์ สาม จั๊นยามา สี่ จั๊นดุสิต ห้า จั๊นนิมมานรดี หก จั๊นปรนิมมิตวสวัตดี สูงขึ้นไปต๋ามลำดับเถิงขั้นจั๊นพรหม ต๋ามก๋ำลังบุญบารมีตี้ได้สั่งสมมา ถ้าทำกรรมบ่ดีไว้ ฮ้องว่าอกุศลกรรม ก็จะถูกจัดไปเสวยกรรมในจั๊นภพภูมิตี้ต่ำลง ตี้ฮ้องกั๋นว่าอบายภูมิ คือตกนรกเป๋นเปรต เกิดเป๋นอสุรกาย และสัตว์เดรัจฉาน เป๋นต้น ต๋ามเหตุต๋ามปัจจัยเช่นกั๋น แต่สำหรับกรรมตี้เขาได้กระทำร่วมกั๋น ตึงกรรมดีและกรรมชั่วนั้นน่ะ ก็ยังเป๋นความฮู้สึกตี้สั่งสมไว้ในจิตวิญญาณ รอเขาปิ๊กมาเกิดในโลกมนุษย์แถมต๋ามสัญญา ถ้าได้สร้างกุศลกรรม คือกรรมตี้ร่วมกั๋นมา ก็จะได้มาอยู่ร่วมกั๋นในสถานะต่างๆ เช่น ได้เป๋นป้อ เป๋นแม่ เป๋นปู่ เป๋นย่า ตา ยาย สามี ภรรยา บุตรธิดา เครือญาติ คนฮัก เปื้อนฮัก ได้ร่วมงานในสถานะต่างๆ เป๋นคนใจ๊ คนขับรถ เป๋นนายจ้าง เป๋นลูกจ้าง ในสำนักงาน องค์กร หน่วยงานเดียวกั๋น ได้อุปการะหื้อก๋านจ้วยเหลือสงเคราะห์กั๋นแถม แต่ถ้าเป๋นอกุศลกรรม เป๋นเจ้ากรรมนายเวรกั๋น ก็จะพาพบกั๋นและคอยตี้จะได้ชดใช้กั๋น หรือตี้ฮ้องกั๋นว่าเอาคืน ดังตี้หันอยู่เช่น ป้อแม่ สามีภรรยา บุตรธิดา คนใจ๊หรือเปื้อน ได้ร่วมงานกั๋นแถม ก็จะได้พบกับก๋านหย่าร้าง บุบตี๋เข่นฆ่าทารุณกั๋น ทำหื้อเกิดอุบัติเหตุ เป๋นศัตรู ทรมานกั๋น หื้อได้เจ็บได้ป่วย ได้ล้มต๋าย พลัดพรากจากกั๋น ดังตี้เป๋นข่าวหนังสือพิมพ์บ่อยๆ เช่น ป้อแม่ลูก สามีภรรยา ลูกจ้าง เปื้อน ญาติปี้น้อง รวมเถิงละอ่อนวัยรุ่น ทะเลาะทำร้าย ฆ่าฟันบั่นแตงกั๋น หญิงสาวถูกหลอก ถูกข่มขืน กระทำชำเรา รวมไปเถิงก๋านขับรถชนกั๋น ปล้นฆ่ากั๋น ยกหมู่ตี๋กั๋นเนี่ย ลักสิ่งของ คนโกง ฟ้องร้องเป๋นคดีความกั๋น บางรายคู่กรรมได้เกิดเป๋นสัตว์เดรัจฉาน เช่น เกิดเป๋นงัว เป๋นควาย เป๋นจ๊าง เป๋นม้า เป๋นหมู หมา แมว เป็ด ไก่ นก หนู ปู ป๋าเนาะ เป๋นสัตว์ตี้เฮาเลี้ยงไว้ใกล้ชิดเฮา สัตว์เหล่านั้นน่ะ ในอดีตชาติ อาจจะหลายภพหลายชาติ อาจเกยเป๋นป้อเป๋นแม่ เป๋นปู่ย่าตายาย ลูก สามี ภรรยา คนใจ๊ คนเกยร่วมงาน หรือญาติสนิทของเฮาก็ได้ เพราะในชาติตี้เขาเกิดมาเป๋นมนุษย์ ผิดพลาดได้ทำอกุศลกรรมอย่างใดอย่างนึ่งไว้ จึงได้มาเกิด เป๋นสัตว์เดรัจฉาน แต่ด้วยความตี้เกยมีสัญญาต่อกั๋น มีความผูกพันกั๋น สิเนหาต่อกั๋น จึงได้มาอยู่ใกล้ชิด ได้เลี้ยงดู ได้ฮับใจ๊กั๋นมาแหม บางคนเกิดเป๋นหมา บางคนเกิดเป๋นแมว เอาหมาเอาแมวมาเป๋นลูก ตั้งจื้อตั๋วเองชอบ น้องมิกกี้ น้องอะหยังต่ออะหยัง ฝรั่งหมดนะ แต่สัตว์บางตั๋วเกิดมาเป๋นเจ้ากรรมนายเวรกั๋น ก็ได้มาขวิด มาขบ มาทิ่ม มาแทง มาทำร้าย หรือฆ่ากั๋นก็มี ดังนั้นถ้าเฮามีอารมณ์โกรธโมโหได้ทำร้ายหรือด่าสัตว์เหล่านั้นน่ะ ท่านอาจจะทำร้ายหรือด่าญาติ หรือบุพการี เป๋นสามี เป๋นภรรยา หรือลูกฮักของท่านในอดีตก็ได้ กึ๊ดหื้อดี และขอหื้อโปรดระงับใจ๋ไว้ และหื้อก๋านเลี้ยงดูสัตว์เหล่านั้นหื้อดีด้วยความฮัก ด้วยความเอ็นดู ด้วยความสงสาร มีจิตเมตต๋า บ่าเช่นนั้นจะเป๋นก๋านผูกพันกรรมต่อกั๋นแหม เป๋นต้น ตี้เฮาฮ้องว่ากงกรรมกงเกวียน ต๋ามตั๋วอย่างตี้สมเด็จพระสัมมาสัมพุทธเจ้าต้านตรัสตรัสไว้ หื้อเฮาต้านตังหลายนำไปพิจารณาปรับใจ๊ แต่ถ้าแถมคนนึ่งได้เกิดมาเป๋นมนุษย์ แหมคนนึ่งยังอยู่ในโลกวิญญาณ คนตี้อยู่ในโลกวิญญาณก็คอยจะมาทำลายคนตี้เกิดมาในโลกมนุษย์ ต๋ามแฮงกรรมตี้เขาได้สร้างร่วมกั๋นมา คอยขัดขวางวิถีชีวิต บ่หื้อมีความสุข หื้อมีแต่อุปสรรค แต่พบแต่ความสูญเสีย ทนทุกข์ทรมาน หากได้ทำกรรมแก่กั๋นอย่างโวย ก็จะชดใช้อย่างนั้น บางวิญญาณก็ไปเกิดในคูถมูดเน่า คือเป๋นเจื้อโรค เข้าไปสู่ในร่างก๋ายของคู่กรรม ทำลายสังขารร่างก๋ายคนนั้น เช่น เป๋นโรคมะเร็ง โรคเบาหวาน เป๋นต้น ถ้าบ่ได้อโหสิกรรมแก่กั๋นและกั๋น ก็จะคอยชดใช้กั๋นอย่างบ่มีตี้เสี้ยงสุด คงเกยได้ยินได้ฟังมาแล้ว บางโรคหมอบอกว่าอาก๋านอยู่ในระยะสุดท้าย จะอยู่ได้บ่เมิน บ่เกินวันนั้นวันนี้ แต่ได้แก้ไขด้วยก๋านบำเพ็ญบุญ เพื่อขออโหสิกรรม และสามารถมีชีวิตอยู่ได้แถมเมิน โดยบ่มีอาก๋านปรากฏอย่างใดอย่างนึ่งก็มี ดังตี้ได้กล่าวมาแล้ว คนเฮาได้เกิดมาเป๋นมนุษย์ร่วมกั๋นมาหลายภพหลายชาติ และแต่ละชาติสร้างกรรมร่วมกั๋นมา หากเกิดมาในภพนี้ชาติเดียวกั๋น คนตี้ได้ทำอกุศลกรรมร่วมกั๋น ก็จะชดใช้กรรมร่วมกั๋น เช่นได้คดโกง ทำร้าย เข่นฆ่า ทรมานกั๋น ดังตี้หันและเป๋นข่าวกั๋นทุกวัน สำหรับคู่กรรมตี้ยังบ่ได้เกิด ก็จะเป๋นจิตวิญญาณตี้ติดต๋ามคอยชดใช้กรรมตันตลอด กับคนตี้เกิดมาเป๋นมนุษย์แล้ว ในจาติปัจจุบันหากบ่ได้แก้กรรม หรือขออโหสิกรรมแก่กั๋น ก็จะต้องชดใช้กั๋นบ่มีตี้เสี้ยงสุด ทุกภพทุกชาติ สิ่งตี้จะนำมาขอแก้กรรม หรือขออโหสิกรรมแก่กั๋นก็คือบุญเท่านั้น เพราะในโลกวิญญาณนั้น จิตวิญญาณมันจะมีพลังอยู่ในตั๋วมัน จะอยู่ด้วยผลของบุญและผลของบาปตี้เขาได้สั่งสมมาเท่านั้น ตี้จะหล่อเลี้ยงด้วยจิตวิญญาณนั้นไว้ในโลกวิญญาณ บ่มีก๋านทำงานเลี้ยงชีพ มีก๋านค้าขายกำไรไถนา มีหมอ มีก๋านแบ่งปันสิ่งของช่วยเหลือกั๋น ได้เสวยบุญเสวยบาปของใผของมันตี้ทำไว้ นอกจากนั้นก็จะรอญาติปี้น้องหรือผู้มีจิตใจ๋เป๋นอกุศล จิตใจ๋ตี้เป๋นกุศลในโลกมนุษย์ทำบุญอุทิศส่วนกุศลไปหื้อเท่านั้น ดังนั้นสิ่งตี้จ๋ำเป๋นตี้สุดสำหรับโลกวิญญาณก็คือบุญเท่านั้น นอกจากนั้นยังมีวิญญาณบาปแถมมากมาย ทั้งตี้เป๋นญาติและบ่ได้เป๋นญาติเฮา ต้องทนทุกข์ทรมาน เขาเหล่านั้นน่าสงสาร เพราะต้องรอคอยความช่วยเหลือ รับผลบุญจากโลกมนุษย์ส่งไปหื้อเท่านั้น วิญญาณเหล่าเนี้ยเมื่อหันคนทำบุญก็ตี้ไหนเขาก็จะได้เข้ามาขอส่วนบุญจากคน แต่ด้วยตี้อยู่คนละภพละภูมิ ภูมินั้น เขาหันเฮาแต่เฮาบ่หันเขา เขาฮู้จักเฮาแต่เฮาบ่ฮู้จักเขา เพราะเขามีแต่จิตวิญญาณ บ่มีแขนขา บ่มีปากเหมือนเฮา เขาจะบอกเฮาก็บ่ได้ จึงต้องตกอยู่ในภาวะกดดันมากอย่างน่าสงสาร ผู้นึ่งอดอยากมาขอความช่วยเหลือ แถมผู้นึ่งบ่ฮู้ บ่ได้เหลียวแล ดังนั้นบ่วงวิญญาณก็ย่อมจะมีความน้อยเนื้อต่ำใจ๋ คอยแกล้งขัดขวางรบกวนใจ๋หื้อเฮาขุ่นมัว อารมณ์บ่จอยนะ เครียด อารมณ์โมโห ทำหื้อสะดุดล้มเองโดยบ่ได้ฮู้สาเหตุ หรืออาจจะทำหื้อเฮาลืมของบ่อยๆ เป๋นต้น ดังนั้น พิธีกรรมของชาวพุทธในพื้นบ้านล้านนาเฮา หลังจากทำบุญพระท่านหื้อพรจบลงทุกครั้ง จะมีก๋านแผ่เมตต๋า บทอิตังทานะกัมมัง และบทยังกิญจิกุสลังกัตตัปปังกัมมัง วิญญาณตังหลายตี้รออยู่รอบๆ บริเวณนั้น ตึงญาติและบ่ใจ้ญาติ เตวดายักษ์เปรตก็รับไปเป๋นต้น อันเนี้ยญาติโยมสาธุชน ท่านผู้ฟังตังหลาย น้ำธรรมกำสอนจากรายการเสียงธรรมนำสุขประจ๋ำภาคค่ำภาคแลงของวันพุธตี้ 26 เดือนเมษายน อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท นำมาอู้เอิ้นเจริญปอนหื้อท่านสาธุชนตี้อยู่ฟังตางบ้าน เป๋นจาใดพ่อง ฟังแล้วเข้าใจ๋หรือเป๋นจาใด ก็นำไปพิจารณา ปรับใจ๊เดินทางชีวิต โดยมีหลักยึด หลักประพฤติเป๋นลำดับไปเน่อ กึ๊ดจะได้ใค่จะเถิง แป๋งจะเถิง ก็โทรศัพท์มาได้ตี้ 061-547-6539 061-547-6539 นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ระหว่างกั๋นเน่อ อยู่จุดไหนหมู่ใดก็โทรศัพท์มาได้ ว่างเว้นจากภาระธุระนะ 061-547-6539 061-547-6539 เจริญพรแม่สายทอง ไหว้สาเจ้า ฟังอยู่เนอะ วันนี้ฝนตกเจ้า ตกตั้งแต่ 2 โมง เดี๋ยวนี้ยังละ ตกขนาดกะ เจ้า ฟ้าฮ้องเจ้า มีเฮ้ย ตาแพร่ ตกหนัก แล้วก็วันตะวันก็ตกหนัก ตี้ผมก็ได้อยู่เจ้า โอ้ ยังแควนแต่ไปตี้ข่อยเนาะ เจ้า น้ำก็ไหลเข้าก๊อกน้ำได้เลยเจ้า เจ้า เจ้า สาธุ ใจเนอะ สาธุเจ้า เจ้า สาธุ เจ้า 061-547-6539 อยู่จุดไหนม่องใดโทรกั๋นเข้ามาเน่อ ปี้น้องบ้านโฮ่ง ห้วยกานฝนตกอะ ตะวาก็ตก วันนี้ก็ตก โอ้ เป๋นดีอิจฉาเน่อ ฉะนั้นตางเฟซก็มีแม่อำพร กันทมี ฟังอยู่เน่อว่า ฟังตางเฟซ สุดสาธุ สาธุ วันนี้เป๋นวันโกน วันพูกจะไปลืมวันพระเน่อ พูกเมื่อเจ๊าอาตมาภาพบ่ได้อยู่วัด เพราะจะได้ไปวัดบ้านเหล่าพระเจ้าตาเขียว ส่งน้ำ เสร็จจากวัดบ้านเหล่าพระเจ้าตาเขียวก็จะได้ไปวัดเหล่ายาว ปิดศพวันพูกนี้นะ ปิดศพท่านพระครูสังฆรักษ์สมบัติ อภิรามณีโยเนาะ ปี้น้องบ้านเหล่ายาวก็คงจะตะเตรียมก๋านงานกั๋น แล้วก็วัดน้ำดิบหลวงก็ส่งน้ำ วัดห้วยแทงโพธิญาณก็ส่งน้ำ ปี๋นี้เปิ้นนิมนต์ก็จะลองไปเชื่อมสัมพันธไมตรีเนาะ ก๋ายกั๋นไปก๋ายกั๋นมา เพราะว่าปกติอาตมาภาพหัววัดส่งน้ำนี่ก็บ่ค่อยจะนิมนต์ตังนอก ส่วนมากก็จะนิมนต์เฉพาะในต๋ำบลเนาะ เพื่อเป๋นก๋านไปมาหาสู่ในต๋ำบลเดียวกั๋น มีอยู่ 10 วัดตวยกั๋น อันนี้ก็ถือว่าเป๋นส่วนตี้ได้ร่วมด้วยช่วยกั๋นระหว่างกั๋นและกั๋นเนาะ ฉะนั้นค่ำแลงวันนี้ก็คงจะ วันพูกนี้เจริญพรแจ้งดีเจนัทว่าบ่ได้จัดรายก๋าน พูกนี้จะไปเจียงฮายเนาะ บ่ายโมง ไปฟังเตสน์ฟังสวดศพป้อของอดีตผู้ช่วยสำราญ ชัยมุก บ้านหนองอ้อ ต๋ำบลแม่คำ อำเภอแม่จัน อายุ 98 ปี๋ จะได้ประชุมเพลิงวันตี้ 28 ก็เลยไปแหมพูกเมื่อคืนเนาะ เสร็จแล้วก็จะเดินทางกลับเนาะ ปู๊นน่ะ คงจะเดินทางปิ๊กก็ประมาณสัก 4 ซ้า 5 ทุ่มปู๊นน่ะกะฮะ เปื้อจะแล้วจะหยังเนาะ อันนี้ก็แจ้งหื้อบรรดาญาติโยมได้ทราบ วันพูกนี้ไม่ได้มีรายก๋านสด คงจะเป๋นรายก๋าน หรืออาจเปิ้นอาจจะหยุดเนาะ เพราะว่าส่งน้ำวัดบ้านเวียงตวยเนาะ ได้ยินดีเจนัทเปิ้นว่าจะนั้นนะ อันนี้ก็แจ้งหื้อบรรดาญาติโยมได้ทราบเนาะ โดยทั่วกั๋น วันนี้ก็คงจะสมสมัยได้เวลานำรายก๋านจากท่านไปก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พะลัง